아까 뺑도, 도반 뺑뺑이, 생도, 도반도 드디어 자기가 10년 동안 형벌을 내렸던 10년 동안 기합 주고 얼차려줬던 그 자기 자신을 만나면서부터 인생 역전의 시작이에요, 여러분. 그게 진정한 인생 역전의 시작입니다. 그 자기 정화를 제대로 할 때만이 진정한 축복의 길을 선택할 수 있는 것이고, 축복을 받는 게 아니에요. 베네딕토라는 게 축복받은 자, 기름 부음을 받은 자, 뭐 참기름찜 받아들인가? 왜 기름 부음을 받아? 그게 축복을 받는 게 아니면, 여러분, 축복은 절대 받을 수 없어요. 내가 하늘인데 뭔 하늘에서 축복이 내려와요. 날벼락만 내려오지. 그게 아니라 축복은 내가 선택하는 거예요. 받는 게 아니라